스피드퀸, 녀석한 화면 세탁기, 에러코드 EDR2에 대한 조치법을 알려드리겠습니다. EDR2 에러는 도어의 잠금 및 해제에 실패할 시 일어나는 에러입니다. 이 에러는 2번 더 문 잠금 및 해제를 시도합니다. 이후에도 해결이 되지 않는다면 전원을 끄고 5분 후 켜주십시오. 조치 후에도 같은 문제가 발생한다면 네이버 대빨 전카페에서 자세한 내용을 확인해 주십시오. 또는 대빨 전카페에 문의글을 남겨주시면 친절히 답변 드리겠습니다. 더 많은 셀프 빨래방에 대한 정보를 원하신다면 네이버 대빨 전카페를 이용해 주십시오.